오늘은 기침 가래약에 대해서 얘기해 볼 건데, 일단 기침이라는 건 외부 혹은 내부에서 어떠한 이물질이 생겨서 이걸 제거하려는 반사작용이야. 꼭 필요한 작용인 거지. 이물질을 제거해야 되는 거니까. 보통 약국에서 약을 사 먹는 때는 3주 미만인 경우, 그러니까 초반에 많이 약국에 오게 되는 거고, 이런 게 급성 기침인 거지. 기침에는 총 크게 보면 두 종류가 있어. 건성과 습성으로 나누는데, 건성은 가래가 없는 기침, 습성은 가래가 있는 기침, 이렇게 나눌 수 있고, 기본적으로 둘 다 바이러스 혹은 세균에 의해서 감염이 일어나서 생길 수 있고, 건성 같은 경우에는 심장질환이 있거나 에이스 저해제 같은 혈압약을 먹었다거나, 이런 건 프릴로 끝나는 제제고, 역류성 식도염이 있을 때 반사적으로 기침을 많이 하게 되거든. 이게 건성 기침이야. 그리고 습성 기침에는 기관지염이 있거나 염증이 기관지에 있어서 그렇거나 알레르기가 있을 때 분비물이 증가가 되거든. 이래서 가래가 생기기 때문에 기침을 하게 되는 거고, 가래를 내보내려고 기침이 반사작용을 해서 나오게 되는 거지. 이럴 때 병원에 꼭 가야 하는 경우가 있어. 열이 많이 난다거나 38.5도 이상, 피가 섞여 나오는 가래라거나, 아니면 노란색, 황록색으로 가래가 진하고 점도가 끈적끈적한 진한 가래 나온다거나, 이럴 때는 병원에 가는 게 좋아. 보통 이런 경우에는 감염이 되어 있기 때문에 항생제를 써야 하는 경우가 대부분이야. 약국에 있는 약 중에는 진해제만 별도로 나오는 건 없고, 그러니까 기침을 완화해주는, 처방을 받으면 진해제만 따로 받을 수도 있기는 해. 보통은 진해제에다가 거담제가 같이 섞여 있는 경우가 있는데, 진해제로 많이 쓰고 있는 건 덱스트로메토르판이라는 성분이 많이 사용되고 있고, 거담제는 객담 용해제, 그러니까 담을 용해한다 라고 해서 가래를 묽게 해주는 약이라고 생각하면 되고, 이거는 유명한 게 뮤코팩트, 이거는 아주 유명한 약이고, 암브록솔이라는 성분을 가지고 있고, 리나치열도 있어. 그리고 만약에 여기에 가렵다거나 한 경우에 항히스타민제, 그러니까 간질간질한 느낌이 있을 때, 그럴 때 추가적으로 들어있을 수 있고, 보통은 알러지가 있기 때문에 이렇게 나타나는 거고, 요 약만 따로 먹을 수도 있는 거지. 만약에 알러지가 원래 있는 사람이기도 하고, 뭔가 간지럽고 목에서 가래가 자꾸 생겨서 분비물이 증가되고, 그래서 기침이 나온다 하면 먹을 수 있는 약이 있어.
일반적으로 항히스타민제만 파는 건 지르텍 그리고 클라리티 이렇게 많이 판매되고 있고, 지르텍은 세트리진 성분이고 클라리티는 로라타딘 성분이야. 그리고 이렇게 알약이 아닌 사탕 제제가 있는데, 이건 트로키 제제라고 해서 유명한 건 미놀 트로키가 있어. 약성분이 들어있는 거고, 진해제, 거담제, 항균작용 이렇게 다 되어 있는 약이야. 만약에 목이 아프다거나 열이 난다 하면 여기에 해열 진통제를 추가해서 먹을 수 있어. 해열 진통제 타이레놀이 있어. 뭐 브루펜을 먹어도 되고, 그리고 복합제로 이렇게 나오는 경우도 있고, 생약제제도 있어. 생약제제로는 용각산이 유명하고 자모도 있고, 마지막으로 한약제제. 한약제제는 가래가 묽은 경우, 그리고 노랗거나 진한 경우 이렇게 나눌 수 있는데, 크게는 삼소음. 삼소음은 위장이 약한 사람이 먹을 수 있는데, 위장이 약하고 가래가 묽고 두통, 몸살, 기침, 콧물 등이 있으면 먹을 수 있고, 소청룡탕이 있는데, 요거는 콧물이 좀 더 같이 동반된 경우에 먹는 약이고, 그리고 마행감석탕, 요거는 기침을 할 때 컹컹 울리는 느낌 있을 때, 그러니까 기침이 조금 더 심할 때 먹는 약이라고 생각하면 돼. 그리고 진한 가래가 있고 노란 경우 이럴 때는 청패탕. 청패탕은 건조하고 염증이 있는 경우에 사용되고, 그러니까 인후가 건조하고 그리고 맹문동탕, 이것도 인후가 건조하고 이거는 간질간질 거리고 기침이 나오고 하는 경우에 먹고, 청상보화한, 요거는 만성적으로 기침을 하고 기운도 많이 떨어져 있을 때, 목이 건조할 때, 마른 기침이 있을 때, 그럴 때 먹을 수 있어. 이런 한약 제제는 여기 약 선택을 하고 추가적으로 같이 먹어도 되는 약이라고 생각하면 돼.